హాయ్ అండి, హలో అందరికీ. ఇప్పుడు చింత చిగురు దొరికే టైం కదా. నోటికి ఏమీ తినాలి అనిపించినప్పుడు పుల్ల పుల్లగా చింత చిగురుతో రోటి పచ్చడి చేసుకుంటే చాలా బాగుంటుందండి. అన్నం అంతా కూడా ఈ రోటి పచ్చడితో తినేయచ్చు, అంత రుచిగా ఉంటుందండి. దీని తయారీ విధానం చూద్దామా. ముందుగా స్టవ్ మీద ఒక పాన్ పెట్టుకొని 3 టేబుల్ స్పూన్ల నువ్వులు వేసుకుని దోరగా వేయించుకోవాలి. మాడకుండా లో ఫ్లేమ్లో పెట్టుకుని ఇలా దోరగా వేయించుకుని ఒక ప్లేట్లోకి తీసి పక్కన ఉంచుకోవాలి. ఇప్పుడు అదే పాన్లో 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకుని ఒక 20 ఎండుమిరపకాయలు వేసుకుని వీటిని కూడా దోరగా వేయించుకుని వేరొక ప్లేట్లోకి తీసుకుని పక్కన పెట్టుకోవాలి. ఇప్పుడు అదే పాన్లో కొంచెం ఆయిల్ వేసుకుని శుభ్రం చేసుకున్న చింత చిగురు వేసుకుని వేయించుకోవాలి. ఇది బాగా ఆయిల్లో మగ్గించుకోవాలి. ఇలా మగ్గిన తర్వాత స్టవ్ ఆఫ్ చేసుకుని పక్కన పెట్టుకోవాలి. ఇప్పుడు శుభ్రం చేసుకున్న రోట్లో మీరు మిక్సీలో అయినా వేసుకోవచ్చు. నేనైతే రోట్లో నూరుతున్నాను. వేయించుకున్న నువ్వులు వేసుకుని మెత్తగా పొడి చేసుకుని ఇది బాగా మెత్తగా నలిగిన తర్వాత ఒక 5-6 వెల్లుల్లి రెబ్బలు, 1 టీ స్పూన్ జీలకర్ర, వేయించుకున్న ఎండుమిరపకాయలు, అలాగే రుచికి సరిపడా ఉప్పు వేసుకుని మెత్తగా నూరుకోవాలి. ఇలా మెత్తగా నలిగిన తర్వాత వేయించుకున్న చింత చిగురు కూడా వేసుకుని కచ్చాపచ్చాగా దంచుకోవాలి. మెత్తగా నూరుకోవాల్సిన అవసరం ఉండదండి. ఇలా కచ్చాపచ్చాగా దంచుకుంటే చాలా బాగుంటుంది. ఇందులో మీరు పచ్చి ఉల్లిపాయ ముక్కలు కూడా వేసుకుని దంచుకోవచ్చు. ఇలా కొంచెం మెత్తగా నలిగిన తర్వాత దీనికి పోపు వేసుకోవాలి. ఇప్పుడు స్టవ్ మీద ఒక పాన్ పెట్టుకొని ఇందులో 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకుని ఆయిల్ హీట్ అయిన తర్వాత కచ్చాపచ్చాగా దంచుకున్న వెల్లుల్లి రెబ్బలు వేసుకుని 1 టీ స్పూన్ జీలకర్ర, 1 టీ స్పూన్ ఆవాలు, తుంచుకున్న ఎండుమిరపకాయ ముక్కలు వేసుకుని కరివేపాకు అలాగే ఇంగువ కూడా వేసుకుని ఇది కొంచెం దోరగా వేగిన తర్వాత స్టవ్ ఆఫ్ చేసుకుని మనం నూరు పెట్టుకున్న పచ్చడి ఈ పోపులో వేసుకుని కలుపుకొని సర్వ్ చేసుకోవడమేనండి. చాలా బాగుంటుంది. రైస్ అంతా కూడా ఈ పచ్చడితోనే తినేస్తారు, అంత రుచిగా ఉంటుంది. మీరు ఒకసారి ట్రై చేసి చూడండి. అంతే, పుల్ల పుల్లగా కారం కారంగా కమ్మగా ఉండే చింతాకు రోటి పచ్చడి రెడీ అయిపోయిందండి. వీడియో నచ్చితే లైక్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.